안녕하세요 랩뉴스입니다 비트부터가 여름 느낌이 나는 근데 보통은 시원한 여름이 아니라 저희 나의 뮤지스만의 굉장히 뜨거운 여름 굉장히 핫한 여름이죠 회사는 이번에도 저희 나의 뮤지스가 차였습니다 차인 뮤지스죠 나쁜 남자에게 또 상처를 받아서 저희 마음이 다친거에요 그래서 저희 마음이 다쳐서 너에 대한 나의 마음은 닫혀있다 열쇠로 잠궈버렸어요 나의 뮤지스만의 이번에 특별하게 매력을 보여드릴 부분은 퍼포먼스가 아닐까라는 생각을 합니다 저희가 또 굉장히 안무적으로도 굉장히 격한 그런 안무들을 저희가 열심히 했기 때문에 멤버들이 또 연습하면서 다리에 멍도 많이 들고 그런 땀과 많이 그런 노력들이 들어있는 퍼포먼스이기 때문에 그 부분에 중점을 두고 봐주셨으면 좋겠습니다 이게 자물쇠고요 열쇠로 문을 잠그는 거에요 그래서 한번 보여드릴게요 내 맘이 다쳤어 안 나 네 그리고 방금 이어서 나온 춤이 저희 나의 뮤지스의 다쳐춤이라고 머리를 다친다 그래서 다쳐춤이에요 네 그래서 다시 한번 보여주실래요 내 맘이 다쳤어 안 나 네 이렇게 정말 뻔뻔뻔해 헤어지자고 한 건 너인데 네 이렇게 다리를 네 저희의 긴 다리를 네 팔락팔락 네 이렇게 다리를 네 이렇게 다리를 지금 날 뻥뻥뻥해 헤어지자 부담당 너 이른데 너 없어도 너만 더 전화하지도 말려면 지금 뭐 하자는 건지? 어떠하는 건지? 지금 날 뻥뻥한지 쏜다운 고기는 너무 편하며 지금 뭐 하자는 건지? 어떠하는 건지? 상상자 이길 바래 다신 좋아하지 마 내 눈이 닫혔어 Hello 내 입은 내 내 곁을 벗었어 내 눈이 닫혔어 Hello I love It's over, love is over Baby, it's over 헤어졌던 만난 게 벌써 몇 번째인지 누구야? 다시인지 아무런 소용이 없잖니 어여서 기가 막혀 어젯치지도 말잖냐 지금 뭐 하자는 건지? 어쩌라는 건지? 하하하하 정말 어이가 없었다 잘 지내면서 지금 뭐 하자는 건지? 어쩌라는 건지? 하하하하 내 눈이 닫혔어 내 마음이 닫혀 내 네가 더 잘 알잖아 I love you 벌써 너 잘해 난 자기의 발에 다신 좋아하지 마 내 눈이 닫혔어 I love 내 입은 내 내 여자로 내 눈이 닫혔어 I love I love I love 걱정마 이겨든지 몇 번째지 넌 날 갖고 졸지는 않는 거지 나한테 왜 이래 제발 더 그만 좀 해 내가 있다 없으니 아쉬운 거니 아쉬운 때로 날 질러 보는 거니 왔다 갔다 하는 네 마음은 원이라도 줄게 없어 Baby, it's over 그래, 그만해 내 마음이 불편해 네가 더 잘 알잖아 What you gotta go 있을 때 잘해 남자 이길 바래 다신 좋아하지 마 내 맘이 닫혔어 I love 늘 힘들는데 내 곁엔 없었어 내 맘이 닫혔어 I love I love I love 내 눈이 닫혔어 I love I love Thank you